ងអូនរួមជាតិជាទីគោរពរាប់តាមជាទីខ្មែរក្រុកឡើងនៅតែដងហើយហៅបងប្អូនរួមជាតិទៅទទួលនិងសូមអង្វរបងប្អូនរួមជាតិឲ្យជួយគិតដល់វាសនាអនាគតនៃមាតាកម្ពុជារបស់យើងទាំងអស់គ្នានេះផងមកដល់ថ្ងៃនេះមាតាកម្ពុជាយើងបានធ្លាក់មកដល់ស្ថានភាពមួយដែលធ្វើឲ្យយើងជាខ្មែរនៃជាតិនិយមមានការព្រួយបារម្ភជាបំផុតព្រោះយើងបានសង្កេតឃើញមានដំណងខ្មែរមួយចំនួនហាក់ដូចជាមិនចាប់អារម្មណ៍នឹងវាសនារបស់មេដាកម្ពុជាតរតែសោះទោះជាគេបានលឺនឹងទៅជានឹងបានឃើញតរថ្ងៃរបស់គេពីវត្តមាននៃជននិគមជនយួនបានមករស់នៅដោយសេរីពីពេញប្រទេសកម្ពុជាក៏ដោយក៏ពួកគេនៅតែមិនខ្វល់ខ្វាយឬរកវិធីបញ្ជូនពួកនិគមជនយួនទាំងនោះឲ្យវិលត្រឡប់ទៅប្រទេសយួនវិញឡើយតើខ្មែរយើងទាំងអស់គ្នាដេកលក់ឬវង្វេងស្មារតីទាំងអស់គ្នាហើយឬអីបានជានាំគ្នាធ្វើមិនដឹងមិនឮដូច្នេះអបងប្អូនលោកជាតិហើយតើបងប្អូនបានឃើញពីប្រវត្តិថ្ងៃទី4មិថុនានេះដែរឬទេយើងមិននិយាយអំពីបងប្អូនខ្មែរដែលនៅតាមស្រែចម្ការនោះទេព្រោះបញ្ហាថាវិការគ្រួសារនិងបញ្ហាក្រពះដែលបានបង្ខំឲ្យលោកនឹកមិនឃើញពីបញ្ហាជាតិសោះឡើយតែខ្ញុំចង់និយាយគឺថ្នាក់ដឹកនាំប្រទេសគួរណាស់តែនឹកគិតដល់ថ្ងៃ4មិថុនានេះជាថ្ងៃប្រវត្តិសាស្ត្រដែលបានបញ្ជាក់ពីមាតុភូមិកម្ពុជាដែលត្រូវរដ្ឋាភិបាលនៃប្រទេសបារាំងគឺប្រធានាធិបតីបារាំងឈ្មោះវ៉ាំងហ្វាំងអូរីយ៉ូបានកាត់ទឹកនៃមាតុភូមិកម្ពុជាក្រោមរបស់យើងចំនួន21ខេត្តហើយត្រូវស្ដេចយួនបោដាយនៅថ្ងៃទី4ខែមិថុនាឆ្នាំ1949ដោយជនជាតិបារាំងមិនបានសួរឬសុំការអនុញ្ញាតពីរដ្ឋាភិបាលឬស្ដេចខ្មែរមួយម៉ាត់ផងនេះជាការពិត 100% ព្រោះគ្មានឯកសារណាមួយបានបញ្ជាក់បង្ហាញថាបារាំងបានទូលថ្វាយដល់ព្រះមហាក្សត្រខ្មែរនោះទេហើយតាមឯកសាររបស់លោកសេរិនឆាក់សម្បើរោគចោបណ្ឌិតសេដ្ឋកិច្ចនយោបាយជាតំណាងអចិន្ត្រៃយ៍នៃប្រទេសកម្ពុជាប្រចាំនៅអង្គការ UNESCO សម្បើរោគចោវិញក៏មានប្រាប់អំពីភូមិសាស្ត្រដែនដីកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរផងដែរតែគួរស្ដែងណាស់ព្រោះការបាត់បង់ទឹកដីរបស់សែនភូមិនឹងជាដែនដីដ៏មានជីជាតិល្អបំផុតរបស់កម្ពុជាឬជាជំរុកស្រូវដ៏ធំធេងរបស់កម្ពុជាបានធ្លាក់ទៅលើកណ្ដាប់ដៃរបស់យួនជាចៅអមេរិកទៅវិញតែយើងជាកូនខ្មែរតពូជដំបូងទីខ្មែរសម័យមហានគរដែរបែរជាម្នាក់ម្នាក់ដូចជាគ្មានការជួយជប់ចាប់អ្វីបន្តិចសោះអ៊ីចឹងដោយខ្ញុំបានបញ្ជាក់ហើយថាយើងមិនអាចបន្ទោសប្រជាពលរដ្ឋបានទេហើយភារៈតទល់នឹងច្បាប់អន្តរជាតិនេះគឺមានមុខនីតិគឺរបស់អ្នកដឹកនាំប្រទេសនៅគ្រប់សម័យកាលយើងទាំងអស់គ្នានៅចាំបានកាលសម័យសង្គមរាជនិយមសម្តេចនរោត្តមសីហនុព្រះអង្គជាប្រមុខរដ្ឋនៃព្រះរាជាណាចក្រកម្ពុជាហើយព្រះអង្គបានថ្លែងថាចក្រភពយើងអាមេរិកទម្លាក់ខ្ញុំយកខ្ញុំទៅជំរះដោយខ្ញុំជាអ្នកអាហាទៀតខ្ញុំជួយយួនដោយសារតែយួនប្រយុទ្ធយកឯករាជ្យឲ្យមានកំពង់ខ្លួនហើយចាប់ឲ្យមានកំពង់ខ្លួនបានរួមរងគ្នាជាក្រុមមួយគឺវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងព្រះមន្ទូលរបស់ព្រះអង្គបន្តទៅទៀតក៏រឹតតែបង្ហាញឲ្យឃើញថាព្រះបាទនរោត្តមសីហនុព្រះអង្គមិនបានទុកកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរយើងទៅហើយវាជាសត្វជាស្ដែងរបស់ព្រះអង្គថាវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងមិនទាន់បានរួបរួមគ្នានៅឡើយនេះបញ្ជាក់ឲ្យឃើញថាព្រះអង្គមិនបានទុកកម្ពុជាក្រោមដែលយួនបានកលៃជាវៀតណាមខាងត្បូងនោះជាទឹកដីរបស់ខ្មែរយើងទៅហើយនិយាយចំបញ្ហាគឺដោយសារតែសម្តេចនរោត្តមសីហនុមិនបានទុកកម្ពុជាក្រោមជារបស់ខ្មែរនេះហើយទើបយើងឃើញនៅក្នុងរាជរបស់ព្រះអង្គព្រះអង្គមិនបានប្តឹងទៅតុលាការអន្តរជាតិ ICJ ដើម្បីទាមទារយកកម្ពុជាក្រោមមកវិញឡើយនេះបញ្ជាក់យើងឃើញថាស្ដេចខ្មែរអង្គនេះមិនមានចិត្តស្នេហាជាតិស្មើនឹងអង្គការសេនគុយដែលលោកសុខចិត្តបូជាជីវិតដើម្បីការពារជីវិតខ្មែរកម្ពុជាក្រោមផង
นังไทยราชาการเพียรตันเนียนรอบขมายระบาดโดนตาขมายไอ้เหล่ากงวงระโหดหมกนี่กัมพูชีคราวมันบักบ้องตะยวนพิชนามมาก้อนตมบุญร้อยแสนสัตว์ตมบุญคือหกสัตว์ตมบุญชนามหายบ้านเพื่อเอาโกนขมายเนียนกาเศร้าสลายมัมพัดแต่ยืงใบที่ออกซึ่งขึ้นตะเลือนีดังงอมประติยืงได้เมียนจะรับเท่าเทียบโดยชีบรอดแต่บ้านดักนอนปฏิเชียงสามสิบชั้นน้ำคือเดริชาห้องใต้บายเจียนยีธาบ้านในนาจองตะเตียนเตี้ยโยตึกใดกรรมเจียกรรมวิ่งเวียนเทกระดามชุบตกอ่อยให้ดูชนะเฮยบ้านเชียขนองริยะเปิลได้เดริชาเนี่ยกันตำนายเจียนโยรับมันใจจมูกสามสิบเอ็ดชั้นน้ำมาคอยนี่ตาเดริชาเนี่ยได้เมียนกับนึกกึศจังพนังเตอตลากาไอซีเจเตียนเตี้ยโยกรรมเจียกรรมไปยวนมาวิ่งเจกุมทาลายดอกตะปังตมใบแต่กาเพื่อบ่นรมลึกคูบในการบัดนองตัวใดกรรมเกี่ยวกับมุ่ยชนะมาดองและใครตีบวนมีธนานุก็เดริชานี่มันได้ชื่นชื่นถูกชนกันหลายได้กากุมบองปูมากรรมเกี่ยวกับบ้านต่อรูปเพื่อรอชนะหนุได้เหมือนใต้ปั่นหลอกเดริชานี่ไทยจะมังก็แล้วพีบลำบากสักแบบอย่างน้องบ่มน้องเพื่อเอายืมดังทาเดริชาเนี่ยคล้ายสบายยุ่นระบอกเวียคือเวียบังการเจ็บเพียบลำคาญเพียบลำบากสับแบบยาเอาดอลบองโอนทำไมกัมพูชีกราบชูบังการกุมเรียมกุมไอรอบมันออกนี่ชิกาเจสไลน์เนื้อไทยที่บุญมิตรนาที่ฟอนดับใบนี้สาคุณทำไมกัมพูชีกราบชูบจิบาชูบเนื้อกาเทียบสังกัดที่ระบอกเดริชาสงสัยเนื้อป้าหรือว่าเวียอย่างไรก็เดากอบอมโอนทำไมกัมพูชีกราบเนื้อแต่คอมตุ่งเรื่องจมพ่อเรียบจำเพื่อพิธีบรรลุลึกบัดบองตึกใดกรรมเจตราหลอกมาบ้านซ้อมรุมตามชั้นเสียระบบผู้จมโบขมาเจียผู้จมโบมีเชี่ยมที่แน่แน่เจียต่อปีสมัยโกได้มันตรงพวกเล่ากรรมนายบอร์เซยุนโดยมีดำนองขมาแบบเข้าเทียบแบบเดริชาหัวใจนักขานิเชียอุตุกตาโสมเอาตะลึงสมาธินี่นะในหาจิตสมัยในครุภสมัยกาลจูนมองสันทัดแล้วน้องดวงจิตนั้นดวงประลึงกูงขมายสมัยนี้เอาเช่นเมื่อคืนปีเจกเรกลาอาลงตาตาพี่เชียดในกระปูนนั้นไม่เชียดรวบติดเขยมเชียดทองสาวิจุขมายที่ปุบลูกเรียบเรียงจูนบอมปูนสลับที่รัฐมนีสตาสหรัฐอเมริกเราจะได้รูปรอบานในตัวนักมักตัวมาคนสูงที่มีเพื่อนนักสาวิจิตรมาปิพบโลกจะตีกระปรับอานเยอะถึงออกเนี่ยสัตบานเคยบานดังหาวิทาอันรายพิษเจ๊เป็นบานโยกจะตกละหนึ่งสถานการณ์เราสกมาเยิ้งบนมานุเตเป็นทาสหรัฐอเมริกสหพิษอรอบเชียร์ปนหรือออสตาลีไลยืนจะออกนี้จะขมายบางเคยยังพเนกหรือนุ่งตะเกียบานาฮาธาหุ่นใส่แต่ชมจะจัดหาวีธาอาควางคล้ายคลาก็หาวีธาอาเดริชานตัดเดนุพร้อมแต่งกันนะปะยุ่นมังการระบอบนี้บางเคยคิดละทิประเจตปฏายอย่างไรคลาเยื่อจะออกนี้บางดังบางลืออย่างเอสโรปิกสเปลธาอาจยังไรคว้างหนึ่งกรมชาวไพรระบอบเวียเราปิดร้อยเคียตกรรมเลอรูปโลกบันทึกแกนไรกาปิดไงติดดับกระดาษนำปีปันดับประมุยเจ็ดดอลควบปีปีในมรณะเพียระบอบโลกบันทึกหายหายยังดังฉบับเทธาอาจูบสำหรับหรืออืดอ่างเกียรติเคียตกรเสปะนิมิตได้ละอาหุนโตบันจูลมาปีซิมริษอาดาตัวเจี๊ยขมันกับเพลิงได้มันแต่งสกัลกับเพลิงได้เวียสนมัตถาปราบใบหนึ่งพ้องท้าเจี๊ยกับเพลิงมาไอ้หนุกยืนออกนี้เจี๊ยสะใจถ้าอาจังไรคว้างเรียบานกับติดกันอ่ะปะสุนกรจีดได้จับโลกกำสุขาดักกุบปีบัดวัดจีดได้เคลียร์นานไม่แน่เชื่อท่าจะกาเป็ดเฮ้ยเรียบานบอกควบเอาตุลาการกุมปูตีโมงสำหรับอารมณ์เลี้ยงขณะปะประชังเราสำคัญแต่มุ่ยบอกการไปเชียร์ได้เจ้าท่าปะนี่แบบตอนหนึ่งอำเภอสวัสดิ์เชียร์ได้ตุลาการเราโรคมันจันเคยมาไล่ถ้าการเจ้าประกันนู้
miền mù lật thán rứt gọt. Nhưng dịch khmai khăn ông nâng cao bà tê, khơi nâng xây tờ hai thà, dịch mù lật thán rồi bà phê chư phô rạch khmai, bàn trâu ạ khoang nâng smạc bạc bùa rồi bà viê, rùm lốp bòm piên, dàng ngạc là. Nhưng khơi nâng thà, à chẳng rai khoang về bà rạch cả, đâu cầm rạch nà. Bà lưu ơn ní, hân rạch chết gọt đằng, rô, vì miền sắp sai tờ cực tư tì tờ hai, thì phô lốp tăng mù l จมพ่อมรณะเพียบในลัทธิประชาธิปไตยในกัมพูชาแต่เกิดบานเพื่อเอาไว้เจาะเละเอาคืนชบ้าท่าที่พบโลกมันเป็นจัดหนึ่งสถานการณ์แบบนี้ในกัมพูชาหน่อยเพราะก่อนหน้ามันวิธีในการดัดตระกรรมคลาสได้โดยจิตการปฏิเสธมันเจงติดทากาเอาปั้วเมเมรัฐบาลกรมพรมปิงโดยประเทศอัลลัมงโดยสหรัฐอเมริก ในหนึ่งกะกุมเรียมเรื่องบังเกาะพระน้องบัญชีทะเลเกียร์บอกครัวซาเมดังนำขมายเมียนกัดสไลช์บับออยด้าโตดาวจะพิลกงเกรสหรัฐอเมริกหนึ่งสเปียร์รบแต่ก็เนื้อมันตันคืนชัดยกวิธีนาการนักฆ่านาบุยน้องในเกียร์สุนกัดปู่อาจังไรควางนี่เออแต่ซะมาประเทศญี่ปุ่นประเทศออสเตรเลียเจ็ดสาวกันแต่เมื่อคืนค่ะ ประเทศไรต่างปีนี้ฮะด้วยจะจำลึกกูดอควางแต่มาลองเราไปไฮได้ประเทศมาอำนาจทางเล็กจังมุกเขาขบาลปัวกับโฮดและบ้านหนึ่งกับปงจะไปกอลที่ประเทศตะปไตยในกัมพูชาเตลเตียนในไฟแต่หายนู่ยังจะขมายเราสหรัฐอเมริกเราเอารบเราจะปนเราออสเตรเลียกูแต่ดำล้างสำเร็จเตรียมที่ไอกรงวอชิงตันกรงบรูเซลกรงโตเกียวหนึ่งกรงเบราพระทอกระดาวดาปัวจังไรเราพรุ่งปิงการบรรดาไออาจังไรขวางวิอาเธอไลท์หนึ่งจัดโดยสัตว์ไงนี่มันเมนเจียนยูไบล์ออสสำหรับประเทศตะปไตยนู่นเลยมา
ណ្ដឹងហើយក៏ដកទូតរបស់ខ្លួនចេញមកវិញផងយើងរងចាំមើលមើលថាអាចនឹងໄຂ້ខ្វាងវានឹងក្អេងក្អាងបានដល់ណាទៀតវាចង់ធ្វើខ្លួនជាកូរ៉េខាងជើងនៅអាស៊ីភីអាគ្នេយ៍ឬអ្វីឬវាអាងចិនសម្បានណាឲ្យវាអាងឲ្យវានៅជាកូនជើងរបស់ចិនទៅមើលដល់ពេលដែលប្រទេសសេរីលើកកម្ពស់ស្តង់ដាររបស់សេរីភាពឲ្យជនជាតិខ្មែរយើងហើយបាទរាប់ណាពួកអ្នកនៅតែផ្ទះក្បាលពួកអាផ្នែកការបែបស្នំស្នំខ្លាយវាឈឺទៅនោះពួកវាក៏នឹងនៅតែនឹកស្មានថាពួកវាអាចធ្វើអ្វីបានតាមចិត្តដោយក្រិនតែយកផ្នែកខ្លះនៃលទ្ធិប្រជាធិបតេយ្យមកបង្ហាញក៏អាចអះអាងបានទៅហើយថាពួកវាជាសត្វជៀននៅរួមវងជាមួយអ្នកដតីបានតទៅទៀតក្នុងករណីអាចងរៃខ្វាងវាក្រិនតែលេខលខោនបោះឆ្នោត5ឆ្នាំម្ដង5ឆ្នាំម្ដងតែប៉ុណ្ណោះក៏គ្រប់គ្រាន់សម្រាប់ឲ្យគេទទួលថាកម្ពុជាជាប្រទេសប្រជាធិបតេយ្យទៅហើយទាំងដែលកម្ពុជាក្រោមការដឹកនាំរបស់អាចារ្យនេះគឺជាជាមខ្មៅក្នុងវងជាមសសនោះអរលោកអ្នកមានស្ដាប់ជាទីគោរពរបស់ប្រទេសស៊ីវិល័យក្នុងលោកសេរីទាំងនោះកំពុងតែឲ្យរង្វាន់ដល់អាមេដឹកនាំប្រៃខ្សែដែលបានសម្រាប់ខ្មែរលួចប្លន់ហ៊ុនធានរបស់ប្រទេសខ្មែរហើយហួរទឹកដីដល់ជាទីស្រឡាញ់របស់ខ្មែរឲ្យសម្បទានទៅបរទេសហើយប្រទេសស៊ីវិល័យទាំងនោះក៏បណ្ដោយឲ្យអាខ្វាងវាធ្វើអង្អាក់បានខ្លាចតែនឹងចិត្តទាំងដែលវាបានផ្លន់យកគេជំនះទីគណៈបកប្រឆាំងទៅទាំងកណ្ដាលថ្ងៃត្រង់កាលពីឆ្នាំ2013មកនោះខ្មែរនៅតាមប្រទេសទាំងអស់នោះក៏បីរួមរងគ្នាឡើងដើម្បីធ្វើការគៀបសង្កត់ទៅលើរដ្ឋាភិបាលប្រទេសនោះនោះឲ្យដាក់ទណ្ឌកម្មទៅលើក្រុមអាខ្វាងឲ្យខាងតែបានក៏ប៉ុន្តែអនិច្ចាមើលទៅដូចជាមិនងាយនឹងរួមរងគ្នាបានទេសម្រាប់ខ្មែរនោះកាលពីថ្ងៃសុក្រទី1មិថុនាខ្មែរដែលគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិក្រោមឈ្មោះថា CNRP USA បាននាំគ្នាប្រមាណជាជាង100នាក់ធ្វើបាតុកម្មនៅមុខអង្គការសហប្រជាជាតិនៅបរិយាញូវយ៉ក
ដើម្បីទាមទារឲ្យជប៉ុនដកខ្លួនចេញពីការបោះឆ្នោតនៅកម្ពុជាដរាបណាភ្នំពេញមិនព្រមដោះលែងលោកកឹមសុខានិងអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិអាចចូលរួមការបោះឆ្នោតថ្ងៃ29កក្កដាឆ្នាំនេះទេនោះឥឡូវនេះក្រុមដែលអះអាងថាគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិមួយក្រុមទៀតគឺ CNRP America ក៏បាននឹងកំពុងប្រកាសធ្វើមហាបាតុកម្មនៅបរិយាញូវយ៉កដែរគឺនឹងធ្វើនៅថ្ងៃសៅរ៍ទី16មិថុនាដែលនឹងមកដល់ឆ្នាំនេះដោយគេអួតអាងថាជាបាតុកម្មរួបរួមក្រុមគណៈបកសង្គ្រោះជាតិអាមេរិកចលនាសង្គ្រោះជាតិក្រោមការដឹកនាំរបស់លោកសម្រាំងស៊ីអង្គការការ៉ាត់របស់លោកទុំយ៉ាប់និងសហគមន៍ខ្មែរពីអាមេរិកនិងពីកាណាដាគោលដៅដូចគ្នានឹងរបស់ CNRP USA ដែរគឺសូមឲ្យរដ្ឋាភិបាលជប៉ុនដកខ្លួនចេញពីការបោះឆ្នោតនិងសូមឲ្យសហគមន៍អន្តរជាតិកុំទទួលស្គាល់ការបោះឆ្នោតខ្លាំងខ្លាយថ្ងៃ29កក្កដា2018បាទខ្មែររួមរួមគ្នាដូចជាពិបាកធ្វើបានបន្តិចហើយព្រោះខ្លួនខ្មែរហាក់ដូចជាមានធាតុទឹកផងធាតុប្រេងផងហើយអាធាតុទាំងពីរនេះវាដូចជាលាយគ្នាមិនបានសោះប្រេងទៅដល់ប្រេងទឹកទៅដល់ទឹកមើលទៅប្រហែលទៅតែយកអាធាតុទាំងពីរហ្នឹងដាក់ក្នុងម៉ាស៊ីនក្រឡុកក្រឡុកឲ្យណានេះហើយក៏ដុតភ្លើងបំផ្ទុះវាឲ្យផ្ទុះតែម្ដងទៅខ្មែរយើងមានមេរៀនទៅរៀនច្រើនណាស់តែហាក់ដូចជាមិនព្រមរៀនទៅទៅសោះភាគច្រើនគេមិនខ្ចីរវល់តែម្ដងបាទសម័យសង្គមថាត្រង់ដែរជាងគេហើយតែក៏នៅមានបែកជាខ្មែរសង្គមខ្មែរយាកមិញខ្មែរក្រហមខ្មែរអ៊ីស្រាអែលខ្មែរសេរីឆ្លោះប្រកែកគ្នាសម្រាប់គ្នាមួយរយៈ15ឆ្នាំទៅសម័យសាធារណរដ្ឋក្រោយ1970គឺមានមិនត្រឹមតែខ្មែរសាធារណរដ្ឋខ្មែរសង្គមខ្មែររណសិរ្សខ្មែរក្រហមតែប៉ុណ្ណោះទេនៅមានខ្មែរយួននិងយួនវៀតកុងវៀតណាមខាងជើងទៀតផងធ្វើគ្នាប៉ុណ្ណឹងមិនអស់ចិត្តនៅក្នុងជួរខ្មែរសាធារណរដ្ឋក៏បែកចេញជាពួកខ្មែរលន់នល់ខ្មែរលន់នន់ខ្មែរសេរីមតៈខ្មែរអ៊ីនតាំខ្មែរសុស្តែនហ្វែននងដេសខ្មែរកន្សៃសខ្មែរម៉ៃហ្វោសឡាក់នឹងឡាក់ទីបំផុតក៏ខ្ទេចទាំងអស់គ្នាព្រោះជាសម័យប៉ុលពតនឹងក៏ដែរជាពិសេសសម័យប៉ុលពតនឹងតែម្ដងក៏ចែកចេញជាខ្មែរក្រហមប្រូចិនខ្មែរក្រហមប្រូយួនខ្មែរក្រហមបោពីទុស្វាយរហមនិរដីស្វាយរហមពីយោបមកសម្រាប់គ្នាអរបិយសម្រាប់ចោះសម្រាប់ឡើយចាញ់យួនយ៉ាងងាយរហើយពួកអនេះក៏ពុំបានរៀនមេរៀនពីអតីតតលទៅសោះក្រោយបង្កើតបានព្រៃភេកីហើយក៏នៅតែបន្តខំគ្នាដូចកាយដូចស្មានៅក្នុងក្រុមជាមួយគ្នាក៏ក្បត់គ្នាលោកសម្រាប់គ្នារហូតដល់តែផ្ទុះធំនៅឆ្នាំ1997ហើយក៏ត្រូវយួនកំចាត់ខ្ទេចអស់ហើយស្ដេចមកទេផ្លោកមានខុសពីឪពុករបស់វាប្រមាណមានដែលចេញមុខមកទទួលខុសម្ដងណាឡើយនេះមិនចំជាថោកទៀតជាទីបំផុតហើយវាក៏នៅមានមុខមកចូលរួមការបោះឆ្នោតទុកជើងគេហើយអាខ្វាងនៅខែក្រោយនេះទៀតនេះបានចំជាកំពូលថោកទៀតមែនបាទខ្ញុំគិតថាដល់ពេលដែលខ្មែរយើងដេកយកជើងកូនស្ងាត់គិតឲ្យមែនទេហើយបាទតែចាំដល់ណាទៀតទៅនាំគ្នាក្រោកឡើងការបោះឆ្នោតខាងមុខនេះវាមានគុណសម្បត្តិត្រង់ណាដែលបង្ហាញឲ្យឃើញថាវាត្រឹមត្រូវវាល្អហើយនោះចាប់តាំងពីអាកូជួបឡើងទៅតើវាជាអង្គការសុក្រិតខាងយុត្តិធម៌ហើយឬនៅឬក៏ជាឧបករណ៍របស់អាខ្វាងអ្នកឯងយកមនុស្សមានដំបៅខ្នងមានអត្តសញ្ញាណស្រពេចស្រពិលយកមកដើរតួហើយក៏ចេះតែទទួលកកើត
บางคณะปะโต้โต้จังเราพรมบุญเกี่ยวปะเราหมกไม้สไนหาเชียดเป็นประกาศแน่นคณะปะถึงอ่อนุเราตายดอกครุ่นเจงกมจูรุ่มกาบอชนาวราดน้าลูกกำสุขาหนึ่งคณะปะสังกรเชียดเราตายผมตันบานตัวตัวเพียบยุติทว่าจังครองกาจับครุ่นคุ้มแข็งครุ่นจังครองกาประกาศรุ่มรีคณะปะเพื่อนตะปูในไอ้รวมแต่งอมนายตุลาการเดจีติมงรบในไอ้สำหรับเนี่ยน้องสำหรับท่าเรื่องเดือดเราแต่งเจ้าบ่าวอาอ้างท่าลูกกำสุขาจะได้ขณะปะสังกรเจียกได้เมียนกลมข้อหมายตั้งอ้อสหกุมอันแรกเจียตั้งอ้อก็เอาก็บ่าวตะตัวกาเจ้าประกันนี่จะหายหรือบาดแน่นหน้าโปร่งตะตัวโยกสถานการณ์นี้แน่นูเมียนชั่วท่าซุ้มกระลุ่มจมวยหนึ่งจนออกเร็ดจมวยหนึ่งสถาบันออกเร็ดไอ้กระชับชื่อปีอาเดริชานควานในฝั่งเลยเรนตะเวียเจ้าเกตขบจีดจังเฟอร์ปะเดวัดปวบดูรุมลุ่มรัฐาพิบาลอย่างไรบ่เวียเยอะกันนั่งเชื่อเวียดายมามันเชื่อเตะหายใจมาได้มันต่อว่ามันเพื่อจารณาไว้สาดใช่ไหมนี่มันจำจะชกวดแม่มาจุ๊ยชกวดมุ้ยนกโก้มันเมียนกาต่อว่าประชังเอาไว้ทั้งอ้อมันข้อผิดเรามนสันดำระบาอันรอควาหลายอารมณ์นี้เมียนมันจะสลับจิตีกรบระบาลเมียนดำนังละอ้อมุ้ยมาจุ่มเรียบบ่าโยงตามสำเร็จแจ้งบิดบาดรุ่งพรมประสิทธิ์อ้อยดังท่าตีบมพอดในตีบมพอดว่าขวางหมอกดอหายบ่าคือดับไงกวดกราวไงบอชนาวดได้อาขวางเรียเพียเยียนโอ้เรียเพียเยียนติ้งเอาเฟอร์เตลแต่บ้านเนาะไงมาพยประมวลกากระดานุ้งคือดับไงกวดกราวไงบอชนาวนี้เราหนึ่งไงตีผมใบแขกผมใบฉน้ำปีปันตับผมใบกำเรงเสร็จปีบาทรุ่นระบอนี้เราหนุ่มประสิทธิ์อดังท่าบนบารมัยดาราควางเวียบานสุนทรตกปีสมัยดาเวียกาจิตกายของวะเฮ้ยบานช่วยตาบ้างมือรูปอดพดปิตรปวงเวกระใบจักบาทบนบารมัยดาเวียสุนทรมาโปดาตายใส่เอาเวียมาหนึ่งก็หนึ่งดอลซีอาวาสานแต่ตำหนิเฮ้ยบานดิฉันเองสมรองจำเบลมาผมใบอาจยังเกี่ยวผมใบพลึกหรือผมใบยกไงพุทธีผมใบใครใส่หาคือใครผมใบฉน้ำปีปันดับผมใบหนึ่งเกี่ยกาละมรณะรวาอาจกายควารูปนิสัยมาหายบ่าสมช่วยนี้อนุโมทนีสาธุสาธุสาธุอันลุ่มเนียมเป็นสตัฟจิตติกรุปรบาลกระบองจิตห้องสาหลานพิ้งบัดสมดบัดตัวลาจีรวมาเอาจากสายจุนลงในเนื้อสัตว์ตัวเชื่อมออกนี้สตายอะไรสาวสดายเมตตากรรมไปเชียร์วายเยอะมาบัดนี้จีรวะต้องเจ็บตับไอ้เจ้าเนี่ยยุ่งไอ้ยุ่งไอ้กิ่งตรึกซาตรียุ่งสลายตรียุ่งสลายตรียุ่งสลายอับสาราได้สบายเลี้ยงตาเลี้ยงตาเลี้ยงตาหน้าใดทำไมยืนแน่ดำใจเยอะไอ้เจ้าสงไรไอ้สงไรไอ้ดันเลิศได้รุมบายอนรุมบายอนไอ้บายอน
นุ่มอัดลายตัวกระดำฉลังไทยฉลังไทยฉลังไทยเด็กนั้นฉลาดเยอะแม่นิ่งกระดิ่งยังมันดังเตียงเตียงเลยต้นตายสุมาร์ไม่สุมาร์ไม่เอาบาร์ไม่พลังดักเจ้าเลือกองหายองหายองหายดักมันเลือกฟ้าเอาหน้าตบสัตว์เยอะดักบ้านเกียรติเกียรติโดยเฉลี่ยบายอนเอาบายอนเอาบายอนตัวนายกาหรือเปลี่ยนตรหาตรหาตรหามันสับจิตีกรุกรับอ่านมุนหนึ่งจุ่มเดียบเลี้ยงยำสมรุมลึกเรื่องกลุ่มโรงบรัยอังโกนรัฐนอร์ทแคโรไลนาดาเมียนสมาเช็คโจหุ้นดอลเตอร์ประมาณปีร้อยสายสุขุนแต่ปรากฏนะเราเมียนมวยจุ่มนวลเราบังมันตันครบละลายว่าสมเอาบังมาไอ้คลายตัวเชียสมาเช็คปิ้งสุดมาปิ้งสุดน้องจะไปเอาเชียงปรามชนามกันลองมาดิตามจากที่ยมสังเกตเมื่อเมียนปัญหาสำคัญมุ่ยระบอบกลุ่มโรงนี้ได้เป็นบานตัวกาดดอกร้ายต้นเปรวิเลียคือตัวเนี้ยตัวโน่ระเวียงคณะกรรมการในเยอะระเวียงประเทศระบอบคณะกรรมการในเยอะหนึ่งสมาชิกระบอบกลุ่มโรงได้เมียนเราจานประเทศว่า
นึ่งอาทางคณะกรรมการในยอดแตะตรงถึงอ้อจุนกาก็ปิบาถือการแตะตรงได้กระนั้นแต่นอกจากอเมริกก็มีสมาชิกประมาณเทียพรำรอยเนี่ยได้นอกบารังเชียงฮาซันเนี่ยนอกกานาดาเชียงฮาซันเนี่ยนอกออสเตรเลียประมาณดับเนี่ยคราวนี้ก็นอกประเทศเซนติเอตเมียนปีมันเนี่ยดอกพรำเนี่ยมาปฏิหารโดยเฉพาะประเทศบาลีเมียนโลกุติจานอนฮีทำเนี่ยเนาะนู้ประเทศสวิสเมียนสไลทัชสเปียโลกบองกองสินาหนึ่งโลกโผล่วันสอนนู้เจแปนเมียนโลกอิซาดิสเรงมาโลกบองมันดันโตรเป็นความแตกเกี่ยงมานู้ประเทศอิตาลีก็เมียนบุญเนี่ยโดยเฉพาะโลกโผล่ทัชสรองเจดามนอกเกาหลีทางตะบงก็มีปีเนี่ยนอกฮอลแลนด์ปีเนี่ยนอกอัลมังปรัมเนี่ยดิฉันคิดได้บ่านอกประเทศได้มีสมาชิกจานจานยังกลัวแต่ส้มเอาก่อนยื่นโลกหรือเนี่ยนามันเนี่ยหรือปีเนี่ยหรือจานอย่างนี้เพื่อเชื่อตำนานอัลเบรย์องโกนำไปเอายื่นเงี้ยรูดอกกาจุนตำนานเอาสมาชิกมาไต่เทียบบางเชียร์ปีการวิวัฒน์เราอาบริองโกอานอตโรไลนาบ้างยังกระพงแต่ดาวตัวมุกเสียหายกล่าวแต่บานพระอาเสด็จกับพระอาอิจารชามอนีบ้างมาเอาที่ห้องโดยเฉพาะประเทศบรังยังอายสมเอาเมียนตำนางใบเนี้ยจะได้โดยเชียร์โลกไทยปิยะหรืออาจจะสมเอาโลกไปบ้านาก็บ้างเชื่อชื่อตำนางเราตำบันตรงปารีเรียกดับบันจับตะคางสีตะคางอัลมองนึงนมูลูซึ่งสมัยโลกสุนติเจดมนางนดับบันทางตะบงเชียงทางการอาสมัยเนตรัยกิมสุพีทีวิชนาเจดมนาโดยชนะจิตาอมบาและคณะกรรมการในยุคทั้งไงหนึ่งจูบประชุมนกรงชาลอตนกเป็ดฉับฉับทางมุกนี้กล่าวดาชมเงียนกันไล่สนักเนาไอ้บริยังโก้บ่าทำไปถือกาบสับสายวิจิวพ้องไอ้ถึงถือกาเจี๊ยประเทศคณะกรรมการอุพองย่อมก็มันได้เจียธาอย่างนาเด็กเดินตาสัญญาธาจะมีเห็นลำบงหรือยืนตัวเถื่อคือเราจะเถื่อฟลังบ่าฟลังเมหรือวะกลุ่มรองยืนเอาทางแต่บางบ่ายังก็จะมีฟลังเส้นบันเถื่อเอาไว้เสียงเสียงเจียบานเรื่องนี้จำยกมาจำเรียบเทียบกับไงกลายสำหรับไงนี้สมเอวังตะปนะ